ဆရာပရိသတ်များအားလုံးပဲမင်္ဂလာရှိရဲ့အချိန်ခါလေးမှာပရိသတ်များအားလုံးကိုကျမတို့ရဲ့အောက်သူရွှေချူး channel လေးကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်။ကျမတို့ရဲ့ channel လေးဟာဆိုရင်ပရိသတ်တွေအတွက်စိတ်ဝင်စားဖွယ်ရာဆက်လက်ကောင်းတွေကိုအမြဲမပြတ်တင်ဆက်ပေးနေရပါ။ဒီနေ့မှာတော့ပရိသတ်ကြီးအတွက်ရွေးချယ်ထားတဲ့ဆက်လက်လေးကစာရေးသူထီကလေးရေးသားထားတဲ့နေမဆန်ညခံကုကုကြောက်တယ်ဆိုရဲဆလန်လေးရဲ့အပိုင်းတစ်ပဲဖြစ်ပါရင်ကဲဒီယောပရိသတ်တွေအားလုံးကကျမတို့ရဲ့ channel လေးကို subscribe လုပ်ပါသေးရင်လည်းလုပ်သားပေးပါအောင်နော်။နောက်ပြီးအသစ်သစ်တွေတင်တိုင်းသိရှိနိုင်စေဖို့ဘေးနောက် notification ခေါင်းလောင်းလေးကိုလည်းနှိပ်ပေးခဲ့ပါအောင်ရှင်။ဟုတ်ကဲ့ဒါဆိုရင်ဆလန်လေးဆက်လိုက်ပါမယ်နော်။သင်ဘဝနေဖယ်ပြီးပါကုကုဖယ်ပြီးကြည့်ဒီလိုဖိမထောင်။သင်အသက်ရှူကြက်လို့ပါ။မင်းချက်တာလေ။ငါအသက်ရှူကြက်တာမှမဟုတ်တာ။မိခံလိုက်ပေါ့ကုကူကသေမချားချင်းဆုံးသောရရဆက်ဆက်စကားကိုသူ့အချင်းနိုင်ပြောတယ်တရတော့သေအချင်းနိုင်ကုကူမချိုက်မှန်းတစ်တီရင်နဲ့မျက်ရည်ချမိတယ်မင်းမျက်ရည်မချနဲ့သေးမင်းမျက်ရည်တွေတုံလိုက်ရှိုက်တယ်လည်းမထွက်နဲ့ဘာအတန်းမှမချားချင်းသေမှာပါပြရှိလို့လေကုကူရဲ့သေတီဘွားကိုအယံမုံသေနှခန့်တွေပြတ်ထွက်မတတ်ကုကူကနန်းရှိုက်လိုက်တာကြောင့်တဲ့ပါစကားမှပြောနိုင်မယ်ကုကုလမောင်းကိုတင်းနေအောင်ကင်ထားလိုက်တယ်ကုကုကတဲ့အမရဲ့အင်္ဂလိပ်လိုပြောရမယ်မမနဲ့ကုကုစတွေ့ရတဲ့ကုကုကိုအကိုရင်ကြောက်လို့ချက်တာကြောင့်မမနဲ့သဘောတူတယ်မမကလည်းတဲ့ကိုချက်တာကြောင့်ကုကုနဲ့ချင်းတွေ့တိုင်းတဲ့ကိုခေါ်သွားနေကြဖြစ်တာကြောင့်ကုကုနဲ့တဲလည်းရှင်းနေတယ်ကုကုကတဲ့ကိုညီမလေးလို့ခေါ်ပြီးချက်ပေးခဲ့ပြီးမှမမနဲ့ကုကုလမ်းခွဲပြီးမမအခြားတယောက်နဲ့လက်ထပ်သွားရင်နေရစပြီးကုကုကတဲ့ကိုအတင်ဖမ်းခေါ်လာရင်မမပါလို့အခြားတယောက်ကိုရွေးချယ်သွားလဲတဲ့နားမလဲသူလို့မမမချိနဲ့တမျအသက်15နှစ်သာရှိသေးတဲ့တဲ့အပေါ်ကုကုအပြစ်ပုံချတာကိုလေတဲလုံးဝနားမလဲတဲ့ရနဲ့သူမင်းအစင်သိမလားသူပူနေအောင်နန်းခင်ရတဲ့နှခမ်းတွေဟာကုကုလှုပ်ပေးလိုက်ပြီးမှတဆက်ဆက်တုံရင်နေပြီးတဲကုကုကိုတနာစပွဲကြည့်လိုက်တယ်။ကုကုကတော့မျက်နာတစ်ချက်မပြတ်တဲကိုကြည့်ပြီးတဲစီအားစကားပြန်ဆောင်နေတယ်။တဲအဲ့လိုလုပ်တာမချိုက်ဘူးကုကု။တဲရှိုက်တန်ထွက်လာတော့ဒီအခြေအနေကနေရုံထွက်မရတာကြောင့်ကုကုကတဲရဲ့အင်ချီကိုဆွဲပြဲပြီးစကားကိုချောင်းနဲ့ကန်ချွတ်လိုက်တယ်။အဲဒီနောက်မှာတော့တဲမလို့ခြင်းနဲ့ပုတ်တတ်မှုတွေနဲ့ခန္ဓာအနှံ့ရှောက်လာပြီးကိုကူကတဲကိုစိတ်ကြိုက်ဆော့ကစားနေတယ်။တခုပြီးတခုစတိုင်ပြုတ်မှုရဲ့ကိုကူပြုတ်မှုတွေကြောင့်တဲမျက်နာလေးခရမ်းကျင်သေးလို့နှီးဆုံနေပြီးနောက်ဆုံးမှာတော့တဲခန္ဓာကိုယ်လေးဟာကိုကူရဲ့ပြုတ်သမျှနုသမျှခံနေရပါတော့တယ်။စေးတော့မယ်တဲရဲ့နံ့တွေ။တဲမတော့ချင်ဘူးကိုကူမတော့နဲ့။ငါစေးတိုက်ရတာနဲ့မတော့တာမင်းနော်။မင်းတင်ရင်မင်းအကြောင်းငါမပါဘူး။စလည်းစေးလုံးကိုအမိုက်ချင်းနဲ့ထည့်ပြီးရေခွက်တရားရှိဖို့ပါတွန်းချပြလိုက်တယ်။အဲဒီနောက်မှာတော့ခွေခွေလေးလှဲ့အိတ်နေတဲ့တဲနောက်ကျော်မှဝင်ပြီးလှဲ့လိုက်တယ်။ကုကု။ဘာလဲ။တဲအိမ်ပြန်ချင်းနေ။မျက်နာဖြဲမခန့်ချင်းဒီစကားကိုမပြောနဲ့။နေစင်းမအောင်တဲရဲနဲ့တွေ။မင်းကလည်းတူတူနေရပဲတလားပြီတော့မယ်။မင်းကတော့တဲရောစင်မရှိဘူးလား။စလည်းထားထိုင်ပြီးတဲကိုသူ့ဘက်အတင်ဆွဲလှဲ့မိတယ်။တရားသူ့အပြည့်ခင်းနဲ့မျက်လုံးဝဝိုင်းနဲ့ကြည့်ပြီးမျက်တောင်ခတ်လိုက်တော့မဲ့ရည်ကြိုင်။တဲကုကုကြောက်တယ်။ငါကမင်းအမလောက်ကြောက်ဖို့မကောင်းပါဘူး။တဲတောင်းမဲ့မာရဲ့ကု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 နဲ့မမကိစ္စတဲနဲ့ဘာမှမဆိုင်ဘူးလို့အသေးချင်။သိဆိုင်တာပေါ့။တဲရဲ့နဲ့သူရပန်းရဲ့နဲ့သူရချစ်ဆုံးညီမလေးဖြစ်နေတဲ့အတွက်တိတ်တိတ်ကိုဆိုင်နေကွာ။စာအောင်ငောင်းလိုက်တာကြောင့်မဲ့ရည်များကျလာတဲ့တဲကြောင့်စာပို့ပြီးတော့စိတ်တူလာရင်ဒါကြောင့်လေပါပြင်ဘွားမျက်ရည်စီချောင်းတွေကိုစာတုတ်ပေးလိုက်ပါလေ။နားကြီးလို့အတန်မထွက်နဲ့လို့ပြောထားတယ်လေ။စာငုံနေတဲ့တဲကိုဆောက်អော်လိုက်ပြီးပါပြင်ဘွားမျက်ရည်တွေကိုဆက်ပြီးတော့တုတ်ပေးလိုက်တယ်။အနေထားကမျက်နှာနှစ်ခုနှီးခတ်နေရကြောင့်တဲမျက်နှာအဖူရှင်ကိုသူခန့်စားလို့ရတယ်။ကိုရမ်းပူနေရကြောင့်ဆေးမတိုက်လို့မဖြစ်မှန်းလဲစသည်ရဲ့ဒါကြောင့်လေဆေးသွားယူပြီးအိတ်နေတဲ့တဲကိုအတင်ဆွဲယူလိုက်တယ်။ဆေးတော့မယ်တဲ။တဲမတော့ချင်ဘူး။စာလေစာရဲ့ပစက်တွေဆေးအရင်ထည့်ပြီးတဲရဲ့နှခမ်းနဲ့တိတ်လိုက်တယ်။တဲပစက်တွေဟလာလာကြောင့်တဲနှခမ်းကိုသူ့နှခမ်းဖြစ်တိတ်လိုက်ခါသူ့ပစက်တွေရဆေးကိုတဲပစက်ချေကိုရှာနဲ့တွန်းပို့လိုက်တယ်။အခါတန်ကြောင့်ဆေးပြန်ထွက်သွားမှကြောက်တာကြောင့်လေသူတဲရဲ့နှခမ်းကိုအလွတ်မပေးဘဲအကြိုက်ဖိပိတ်ထားလိုက်တယ်။
อันนู้นเนี่ยแต่เสียงมันช้าไปมาหลบไปไล่ไปเสียใจไล่ไปอาคาตาตาบัวเชี่ยแต่อาเชี่ยวเงี้ยไม่อาต้องเนี่ยเจ้าตัวเสียเชี่ยเนี่ยสั่งไปไปแต่ต้องไปมาเชี่ยผู้ใหญ่ยุ่งไล่เจ้าสิ่งนั้นเชี่ยวเสียใจดำมาหอบไม่เอาตัดที่อะไรไม่เอาเนื้อเสียมาสูรไม่อาเชี่ยเนี่ยบอกเลยแต่อารอแต่ตีตัวผู้ไปเลยที่ว่าเนี่ยช่วงไหนบุเลยแต่เจ้าเนี่ยเอ้ามีเจ้าเนี่ยเช่นนั้นเนี่ยเจ้า เงาไว้ปีไทยเอาไว้สาวิตึงเลยเด้ตาลุเล่กูกูเช่นเนี่ยเจ้าตัวจ้าไหมเอ็มมาเงาไม่รู้สิเลยงั้นเอ็มมาไม่ปีนี้ไหมมาไล่บุกกูกูแต่ตั้งตัวจะมาแต่เป็นเช่นเนี่ยตั้งตัวเสียมาพี่ฮันลงมาภาษาเป๋ไปใครน่าลงล่ะอาตานาแข่งไปใครน่าลงล่ะแต่มาไล่เจ้าอันนี้ลอยใหญ่แค่ไหนยังเจ้าน่าจะเสียเพียงตัวเป๋เป๋เปล่า แต่เล่นเนี่ยกลายเลยจ้ะเล่นมาเสียเพียงเพียงที่ถุยแข้งสายไปแต่จีไรจ้ะตัวเองตัวทุกคนมีดูที่เก่าเนี่ยลูกสองป้าไปนะแต่สักก็ตัวทั้งลูกน่ารักนั่งลงด่านน่ารักเราไม่แข้งสายเอาเต้นเนี่ยด้วยกูไม่เอาเนี่ยไม่ใช่พ่อไม่รู้ตัวลูกงั้นเลี้ยงชิลามาไม่ชอบพูดอะกูเอาไว้เต้นเถอะน้าเสียมันเนี่ยที่ไม่เป็นไม่น่าไม่ทำแม่ แต่เจ้าเจ้าเนี่ยตาหน้าขยันมาสุราเจ้าเอาไว้ที่ติงไรเจ้าไอ้หน้ามารอแต่คงบอกจีไรเจ้าไม่มีอะไรไปคงบอกมาด้วยยังไอ้ฟงเจ้าแต่เสียงเปลี่ยวตัวเองกูกูเสียดูดูเนี่ยทั่วตัวไปจังเกียร์เปลี่ยนไปแต่ฟงกูกูว่าใช้เครื่องพิเศษไปไอ้เนี่ยไม่ใช่ตัวยาตัวเลยไอ้กูจังเกียร์ฟงเนี่ยไอ้กูใช้ตัวลูกชาร์มไปแต่ไอ้ยาลากคอไปยังไม่แต่วันตาสิเนี่ยฟงอันยังพูดไรไป ปัสสาวะขันทาตัวเลยฟงน้องขันจะบอกมามามาเนี่ยส่งตัวให้บอกสิเนี่ยตีอาเจ้าแต่ตีท้ายกูกูเนี่ยมามาอันนี้เนี่ยใช้เทไรจ้ะปัสสาวะป่วยตัวเลยกูกูว่ามามาเอาหน้าจีเหยียบไปไหมเช่นนี้ตีลงสุราตีไรจ้ะแต่ยังไปก็เอาไปงูเช่นตัวพิมพ์มีเลยกูกูเช็ดตัวละแต่ตีชามันตีมาไอเช่นว่าเลยกูกูมามาเอาเช็ดตาตีไปไหมแต่ป้ามาไม่ขันสายยาวะ อากูแข็งใจยังไงก็แต่พี่พ่อกูกูต้องใจแทนไปเนี่ยเช้ากูตัวลูกพี่นายเนี่ยห้องมาบ้างอ้าวลูกพี่เลยไหมแต่เนี่ยเรียนทาร์ก็แต่เช้าตัวแต่อุจจิบิแต่มาแต่ก็อยู่ใส่อยู่ยาไปดูพี่เจ้กูกูรู้แต่กูแพ้โชว์อันนั้นจริงดูมาห้องมาแต่กูกูเสียลมยาวมามาฟงเนี่ยแม่กูอันนี้ไม่ขอไล่เจ้ฟงกันนานเนี่ยแต่อุลาห้องมาโน้มมามาแต่อุกูกูสวยแพ้ทาร์ แต่กูกูรู้เองเป็นสังฟงกูกูเองมาไปสูบีเปลี่ยนกันนี่มาแต่เลือดที่อาฟงนี่เสียลูกข้างหลังยายกูกูว่าฟงกันไปก็เป็นยังไงตัวละไม่เนี่ยมางาเองมางาตู้ไปใส่ท่าปีบีงาเอาเชื้อใจอามูเพื่อเลี้ยงยูมใส่ผู้ไม่เนี่ยมาอัตตาไม่ตีจริงงาลาเปียอันดันละแค่ไม่เอามาใช้ไม่เนี่ยมางาอยู่ไหมไม่พาชูชูอะไรเต้นนั่นตัวฟงชาปียานี่ เลี้ยงจอยทางออยกูกูเจ้าเตะเจ้าบีตะกูลงตรงตัวมีเลยกูกูว่าเตะสีชิลเลนเจนในเช้าเช้าลาบีน่าอยากจ่อเตะเลี้ยงเป็นส่วนใหญ่บีอย่างมาไล่ด่าเจ้าเตะกูลงเตะเตะเลยมาเลี้ยบผมยาวเตะตัวบีเลี้ยงเนี่ยแค่ท้ายตัวเจ้าอัตชูเลยเจ้าไล่กูกูลูกงั้นสิอาทวีปผู้จูซ่าเจเน่พอเฮาละงั้นสิอาทวีปไม่พอเตะกูกูเลี้ยงจิ๋วกูเพชรสกามาเปลี่ยนนายโนบีนั่งลงมาจูไล่ แล้วมาโรเตตีบีสุเรตีอยู่ตานั่งลงตัวบีเนี่ยสิไม่ไล่เจ้ปะว่าเสด็จที่อาตัวสิยาเนี่ยเป็นในเสจิงกูมาขึ้นยาปัสสินเนี่ยเต้นนั่นด้วยท่านเลยอากูจะเจียมยาสิพวยเต้นนั่นด้วยเต้นนั่นด้วยเต้นายจานี่กูกูแต่งอ่ะจู่ๆเลยไปไหมปีปีเปลี่ยนใจยาราจังเต้กูกูชาไล่เจ้เต้นนั่นด้วยเต้นนั่นด้วยกูกูกูเป็นมาเลย แต่เจ้าเด็กกูกูชามาด้วยไปแต่ไปชาเลยมาอามาดูอีพ่อเลี้ยงทาราเจ้าแต่เจ้าบีกูกูตาไรเจ้ไอเจ้ามาอพูดเดียวแต่เสียงไรเปล่าเลยคลีอาเตยนั่นด้วยละเฮ้แต่คลีกูกูว่าคลีอุนในเสจเลยคลีตู่มาเจ้าบุละกูกูแต่เจ้าลาสวยอพูดไม่กูพี่บุแต่เส้นสายเนี่ยไปเป็นวันจันทร์ปูมาลาบีน่าสงอพูดเราแต่ไม่มีอะไรไปอพูดแต่เอาไปจ้าเราเลยคลีกูกูด้วยเช่นนี้ละแต่ด้วยเช่นนี้แต่กูกูด้วยเช่นนี้
แต่กูกูจะไปไหมที่มองเนี่ยมากูกูดูยังไงแต่กูกูจะเสนอลูกภาษาอะไรลูกพี่ไม่ตัวเองไอ้ที่มาเอามองนี่จะไปเลี้ยงกูแต่เป็นยังไงแต่ที่นั่นด้วยกูกูแต่ที่อะไร กูกูลูกเขาก็แต่ยังคนเดียวชาลาโรสาเต้าพลายเจสาอาม่าวันเกิดเจ้าตามีสัวสาวเอเจนเพ่ใครบีเต้าจีบีเนเต้ติสาเต้าที่ยาบีสัวอาม่าเซมปูบูบีสาวอาเปียมานี่ใครน่าเจ้าสาอาเปียนทวีเคเนเต้าสาเปียวอาเจ้าปูเชี่ยเก่าหน้าเบกูกูทวีตัวร้านเนเชี่ยเก่าเนเซียงเวอาม่าลีฮะเต้าเปียวร้านเจ้าเต้าเปียงเปียวไรเจกูกูว่าลูกเปียวละ เปล่าบ่เตยเตยเชื่อเสียเลยมาหัวเราเปล่ามาม่าเอ้กูกูว่าเตยมึงรู้ในเสตตาบ่เตยเอ็งเปียเจเน่เตยเอ็งเปียยามาบ่เตยสานเนี่ยเล็ดเชียบเอ็งเปียยามเอ้เชื่อมาม่าเตยรู้มาพี่มันนี่เล็ดเชียบเอ้เตยสาม่าม่าเอ้มาเว้นกูเลยสูบีเม่ม่ารู้มีตาสูดเอ็ดโตเชื่อใจเลยบ่เว่เตยเนี่ยสาวเล็ดเชียบเอ้บ่เตยรู้เป็นการลูกชิลิวม่ารู้ตาสูดจามเอ้ ปาลุเลมามาแต่ไม่พี่เต๋อเลยปาลุเลเตยเตเลสาเนี่ยยิ่งส่งไปมาโรแล้วจะจ่ายเตยจะปูเก้ามาบ่เก้าแต่กูกูเข้าใจมามาแต่กูกูมามาโกอัดเจนเนาะแต่ก็ยังหวังส่งไปเพื่อนละก็กูแค่เนี่ยกูตัวตามเนี่ยนานเนี่ยเวลาเลยชิมลุงเอาแล้วมันจะเจนอะไรไม่ได้ไปเล่าไปพี่ไม่ได้งาจูลงไปบีไม่งาไม่จูลงยามละ เอ๊ะแต่เงี้ยกูกูเจ้าเจ้กูกูเนี่ยไม่อยู่มามาแต่กูกูไม่อยู่เนาะแต่เจ้าแม่มาเองแต่เอ็งเพียงผู้บีบานเนาะมามาแต่กูกูเจ้าเจ้ชิวเจ้าเจ้าเห็นแต่ที่ยาเราไม่มาเมาปลาลูกจ้าบีแต่ที่ยาเนี่ยแต่น้าพูดเจ้าแม่ไม่ชิวเป็นสั่นเลยอ่ะเทให้เชียนเสียกางเปลี่ยนใจเนี่ยแต่ยังนั่นตัวยาแต่ที่แกยิ่งเทเน่เก็บมาใส่เอ๊ะพอลูกพี่ลูกเขาเลี้ยวไปเจ้าเนี่ยเลย อามารู้เล่าด้วยเชื่อเสียงลูกที่ลูกพี่น่ารักเลยอายุไม่สาแค่เนี่ยเสียดูดูเนี่ยเปลี่ยนทรายเขยเลยไอ้เขยเลยตั้งนานเชื่อเสียงนั่นเลยมาไม่ใช่เด็กเลยพี่เจสามารถตัดที่เล็กๆที่เล่นลงตัวลูกตั้งนานตัวลูกตัดที่ยาวๆเจก็กลัวสุดๆพลายมีเดียที่เนี่ยเตยเปลี่ยนเนี่ยเสียดนารีเชื่อสิแก้มอยู่หลายตัวเลยถ้าเรามาตัวสาวแล้วมาแท้เจมุลูกพี่ทรายเจสาเลยแล้วมาแท้เจมา อามารัวตาสาเลเจคลีชินียาอุบดียาพิมมุมยาวเดซูบีอาเซียนพิเมลเลนเซนซาจาราพิเจซาโรอุบดีเลมติโนจาวเลมจาวบาอาซาเรียซาเทสเวสุเรกามาโลกาอิโยชเวตัยปาโอมาจาวเลมชิคิวมาไซเปเลลุนเนียกาวเมพิเจไปเนนตุยสุเรตเซพามาอูชิมีมาลูโลตุโลเนทันบีลูกาวโลปยังเลเคเรตเซพามา ตู่เตะพ่อเช็คให้ได้ตีตาเนี่ยแล้วเจ้าชูมาโรสาเทสวยอะไรตุ้ยมาเอาแผ่นบีสวยปีอ่ะชูไล่ของสีเลยเป็นสาวยันเช็ดเด็ดไม่ยามาด้วยปูเป็นสามไปยันนั่นด้วยสาเดี๋ยวสาพ่อมาเอาเปลี่ยนยังบีอาเปลี่ยนเอาเจ้าวางไล่ด้วยสีทาวาเป็นยังไอของนี่เลือดเทมาเตะสีเลยอันนู้นนี่เนี่ยกันด้วยรสชาติไม่กี่สามหกผู้ก็ยังไม่ตีมาอู้สาจังแต่ตีสมัย เป็นยังมาตุ้งเล็กเสียมาเป้ามองหน้าเนี่ยมั้งเต้าปงท่าอันไหนเจ้ามาเจ็บเป็นไม่ใช่บ้างกว่าเชื่อตัวเนี่ยไอ้น้องไปเต้าเทะเทะดูจ้าไม่รู้ด้วยยาปลาลูกไอ้กองนี่มาชี้เนี่ยเลยตัวปลาเลยตัวมีบ้านหนึ่งไปเปลี่ยนแล้วพ่อเปลี่ยนมือไปจ้าสิ่งที่ยานี่เขาสู้กองนี่ไปกุยตัวอ่ะมองสว่างเต้าสามไม่ใช่หน้าเว้ยเป็นตัวอ่ะมองสว่างลูกกูลูกเขยละตัวเชียงแค่สายมาเป็นตี เป็นยังมาเลี้ยวเลยเป็นช่วงเวลาเงาไล่ตัวเองเป็นสาธิตสวยสุดเลยเชื่อตัวนั่งลงตัวเองสู้วินิเอาแต่ปังมาเจ็ดเชื่อไปทำให้แม่แกจะมาตุ้งเนี่ยเป็นกูส่งเสียงขึ้นมาแบบปีบ้าไม่รู้เองสิว่าไอ้เสียงแบบเดียวแต่มีเป็นแต่มีพี่อะไรแต่จีโร่เสียงแต่ผมแค่ไหนแต่เลี้ยวเลยไม่ตื่นเงี้ยเสียงแต่มีไม่มีเนี่ยหรอกผิวร่างใจเจ้าเนี่ยสีขาวมองอาการเจ้าเนี่ยแต่มีอยู่ แล้วถ้าเสียใจเนี่ยตะมีเอ๋ไม่รู้มีตาสูอาชีพแบบเจ้าผู้ตู่กุญยีปีไหนเนี่ยตัวตะมีเนี่ยไล่แพ้เจ
ลูกเอ๋ยลงเงี้ยเช่นนี้ป่ะไม่มีอย่างเว้นเมียน่าจะตุยอาลูเล็ตเต้แต่ไม่เป็นทุเรศรามอยู่มหัศจรรย์น่าเลยแต่ไม่ได้ใช้เส้นสายไปบ้านน้องนี่ไม่อยากเอาชีโต้เปลี่ยนนี่ไม่มีสกัดได้กูอาการจะว่าลูกเขาเดียวป่ะแบนเทอแต่งานเนี่ยจีบีแบนเอาเงินทำมาแจกเช่นแม่เลยแบนตีเลยแต่ไม่เชื่อมหัศจรรย์ไม่แบนยามาลีเต้เนี่ยแทนดูเช่นไปเลยไปพินเนี่ยไม่มีเจสุเลยแบนตีเลย แต่เจสุเชนพี่เพียวเสียงโน้นเนี่ยมันเสียงเสียงจริงๆแล้วแต่ตู้มาเชนูเทนี่เดียเตลี่อยู่เลยเสียงมูแต่ไม่แข็งเสียงจริงๆแล้วแต่ตู้มาเชนูเทนี่เดียเตลี่อยู่เลยเสียงมูแต่ไม่แข็งเสียงจริงๆแล้วแต่ตู้มาเชนูเทนี่เดียเตลี่อยู่เลยเสียงมูแต่ไม่แข็งเสียงจริงๆแล้วแต่ตู้มาเชนูเทนี่เดียเตลี่อยู่เลยเสียงมูแต่ไม่แข็งเสียงจริงๆแล้วแต่ตู้มาเชนูเทนี่เดียเตลี่อยู่เลยเสียงมูแต่ไม่แข็งเสียงจริงๆแล้วแต่ตู้มาเชนูเทนี่เ
ตัวเองก็ไม่ได้ยินเสียงเลยเพราะว่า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 ตัวเองก
แต่กูกูสกาวอันนี้น่าท้อไม่รู้อามาไม่เข้าแต่เนี่ยตัวเองแต่ตัวตัวเปล่าเลยเฮ้ไม่บาดเจ็บอะไรแต่พ่อแม่เปล่าหูกูกูน้าป้าเอกูกูเลี้ยงมีเด็กค่ะแต่แต่แต่เนี่ยยังเอกูกูเสียสุชาติจิ๋วแต่ยังไล่ไปแต่ที่ท่านเนี่ยแต่หนูตัวสุราแม่สกาวบ้าชาวเปล่าเลยเจ้ ลูกจีสงานเนี่ยก็กลัวแต่หัวแต่รู้เองมาแอบไปเลยไปพยายามเล่นมาแค่ไหนห้องใต้เจนี่ไปไม่มีอะไรลูกจีวิ่งขึ้นดาวไปแต่หัวนกูจะสกับพี่ผู้แค่ไหนขอลาเอ้เตลี่เตลี่ตัวผมไม่มีผิวบ้าอ๋อแต่มีตู้เล่นท่าเช่นน่ะแต่ตู้เจ้าเธอไม่มีแต่เจ้าหัวเจ้าดำมาเจ้าดาเธอแต่มีตู้เล่นท่าไหนล่ะเล่นมาท่าไหนอุณหภีแต่มีเสียดีอะตายพี่เนาะ แต่มีเล่ามาเช่นไหนไม่รู้ว่าตู้เชื่อเลยเอ็มแต่มีแต่มาพี่ติลูอามูลงมาไม่มีมามาแต่เนี่ยไม่มีสกับพี่นี่รองมามาไม่มีหัวข้อไปแค่เนี่ยเวลาเราจะแต่มามาหัวพี่แพ้ไปไหมมามาแต่หัวพี่ไม่แพ้ไปดูเท่าไทยเลยเจแต่เท่าไม่มาเลยไม่มีตู้ที่ใครเอามาลูกบ้านเนาะแต่ชิงเว็บตีห้าบาทเลยไหมเป็นเท่าไม่มาเลย แต่เนี่ยไม่มีพี่รักกูมามาหน้าท้องเลยพี่ก็กูที่ใครมาสู้ลูกมามาหน้าท้องแม่นี่เลยมามาบอกจี้ยาละก็กูเอเชียนเช่นนี้ตีบ่ถ้าเนี่ยมีมามาพาลูกก็กูมาหัวใจตัวช่วยเชิดตัวเลยมามาเนี่ยอันนี้แค่นี้เองแต่น้ำเลยรู้ปะแต่เลยไอ้เพียงเท่านี้แต่มามาเนี่ยสกัดพี่เช่นนี้ไม่มีตัวเนี่ยสิจีเนี่ยไม่มีสกัดมาลูกใส่เลยแต่ไอ้เพียงเท่านั้นยัย แต่ข้ามาไม่เล่าผู้เอกเขาจะเข้าไปตุ้มยาสกัดเจ้าหน้าทางเจ้ากูเลยแต่เล่าผู้ส่งเพียบไปแต่การนักกันนี่แหละเจ้ไม่แม้แต่มีเตลิวตุ้มเนี่ยแต่พอมาดูเจ้าลูกแต่แต่พอไม่เนี่ยแต่มีตุ้มเชิดตาแต่มีเป็นลีเนี่ยมาเลยเนี่ยแต่พอดูมาดูว่าไม่รู้ส่งเพียบป่ะตุ้มมาที่ใครผู้ไปเป็นเจ้าสุราป่ะเป็นอะไรแต่มีเยลูเชิดเจ้าสุไม่มีเป็นเจ้าไม่มาเนาะ แต่ไม่เชื่อหนูเชื่อสุโรมามาแต่เอ็มมาเชื่อมาหอบกูลาสุเอ็ดด้วยจ้าแต่เนี่ยลองลีไว้เสียตัวไปพี่แม่สกาวสนาทางไหนเจ้ไม่รู้ว่าตู้ลบไปไหมตู้ต้องมีเต่าแทบแพงเข่าตัวเราอยู่สูบไม่รู้ลงเลยต้องมีเต่าตัวเนี่ยเล็กใหญ่เล็กใหญ่แล้วไม่ใช่ตู้ท้องเนี่ยมาชี้นี่มาต้องมีเป็นไม่มีตัวตาเสียเสียแต่ยังเนี่ยตัวสูงเลยต้องมีเล็บเสียมาต้องมีเห่ไม่มีหน้าเลยปีมาแต่แล้วไม่ใช่ผู้สู ไม่มีอะไรไม่พาลูกไปเอาไม้สักแค่ตีเลยไม่มีเองไปเอาไม่มีอยู่จู่ไม่แค่นั้นนี่จะไปแค่นั้นแม่มาเองไม่มีเจ้าสวยใจไปมาเช็ดตัวเล็ดแทบไปหรอกเวจีเลยเท่าเป็นแกเนี่ยเจสุสัยมาไปเลยไม่มีแต่แม่จ้าเจสุสัตว์จ้าเป็นพ่อเนี่ยไม่ปีเตือนละไม่มีแม่เชื่อตัวว่าเป็น มามางูนี่ตัวไม่มีอะไรไม่จานี่เนี่ยแต่เจ้าอย่างกูที่เซมตี้พี่เมย์มามาเอ๋ไอ้นางแพ้ช่วยเชี่ยมัวไม่มีเนื้อใส่แม่แต่ตีไรเจแต่เจ้าหลายไม่ยืมอยู่ตัวไรเจแต่หัวมาลีเจนโลเชบีแต่รู้มีตาสุดด้วยอาจจะกูสโลเคเรียมามาด้วยแต่กูกูเล่าใช่ไหมกูกูเอ๋พอมามาสวยมุ้ยพี่เจ้าเสียไหมมามาเอ๋
มามาเชื่อตัวทุกข์ยากเอาแต่มันลบเอาแต่ยาและแทบไม่สู้อาเจ้าซาเน่แต่ยังนั่นตัวและแทบเชื่อใจอาซาตุ้มมีบ้าเอียงเอาเองมีบ้าอากูเน่สาวอุบัติยาเชี่ยวในเมลุเทนทามีเดแต่ส่งพิจารณาสาวเอ็งอ๋อเสียดลุและแทบไม่มาเสียเสมีจงแต่ละแม่ทุ่มเมสุเอซาส่งพิจารณาเลย แต่ยาและแค่ปีอาเจ้าถ้าปีเอ็งอ๋อไม่เพียงเนี่ยมิงลาและแม่เชื่อทุเรศเจ้าแต่มีบ้าเรียโตตาเจ้ามีหน้าเต้นเนี่ยตลุสาเปกาลูจีวิยาเลยลูจีเช่นเช่นอาณาบีมีหน้าเปียเนี่ยใจสาโรอาจจะยังเปรียบปีเดียกแต่หัวเอ็งเพียงข้อตาไรเจเอี่ยวตาเนี่ยแต่หัวไม่มีเลยไม่มาลูเอาและแทบสมจัดอะไรกูโตก้ายมาแต่เจ้าลูแต่กูไม่ช่วยไม่มีว่ากูทำช้ามา งาเจ้าเนี่ยไม่มาเจนี่ละอาตาท้าวะกูงาตัวข้ามยาวจ้าเตะเจนี่เจเตะเปียวเลยงาเราไม่เปียวเนี่ยมาเจนี่ผู้ไม่ตัวข้ายาวเนี่ยมาเจนี่มาอะกูไม่ช่วยเรื่องเลยมาไม่พามาสู้เชื่อใจมั่วเปียกูโอ้โหเด็ดเหล่าเก่าหนาวกูโอ้โหพาลูกมั่วหนาเลยกูเปลี่ยนท่าเส้น กูกูป้ายไล่ลูกปมปมเลยคุยเจ้าตัวเอเต้กูกูว่าเปลี่ยนท่าใครไล่ตาเจ้าแต่เขาขาไล่เจ้เต้หนาเนี่ยเต้หูมันเลือกปานเนาะเท้าแม่มาเออาเปลี่ยนท่าแสนสูงกว่ากูเต้เลยมาเอาไก่ปีเจ้าไปเจ้าสวยทุเรศกูเจ้าแต่งูชายอยู่ตาแต่ไหนเนี่ยภาษาไม่ท่าแสนไอ้ใช่แต่นี่ทำมันนี่เนี่ยน่ารักกูเย่เจ้าลูกปอ กูกูว่าเต้าท้าแกไปทั่วตัวไปไหมกูกูเจ้าแค่แต่เจ้าแต่แค่นาโกลีแต่เสียใจตรงไปแจ้งแกเลยปาลูกนี่เลยเต้ยนั่นด้วยแค่นี้แล้วเหมือนกันเลยฮะกูกูอาเจียนะนั่นนี่เช้านายพี่เจกูกูว่าเอาไว้สาวยาจูบีไปดูที่เทวีเวทายกูกูว่าไอ้ยาปอมาเป็นเลจีฟงส่วนนี่เลยแต่ยาโรกูกูเอาไปแค่นี้ขอรู้ไล่หลังเองก็เอาไปจังมันเลยยาไปแค่นี้ยาคงมาเต้าเต้าเลยท้ายนี้ยาเลย ท่านี่ยาเลยท่านจะรู้มาเข้าไปกูกูว่าเอ็มมาท่านี่งาคุยบิวเจมียาเวลงมาทานี่ตัวจะว่าเชื่อใจเมสุฮาจังมาแต่เนี่ยกูพามาเพราะว่าเรื่องเมสซาท่านยาตียาเจ้าไปกันเลยออนไลน์แต่ไปเรียวพีบีกูกูเจ้าเจ้าเนี่ยขอไล่เจกูกูไปเลยแต่ไปสารุปะแต่ไปสารุทำไมหนูมาสายเอาสาเจนดีอยู่ละเฮ้ กูกูว่าแล้วคนนี้เจ้าแต่เขาไม่ไล่เจกูกูว่าเต้สิลาบีแต่แล้วกูเต้สวยบีท่าใครไล่เจท่าเต้ยังไงด้วยเต้ไม่ลาจิ้งเขาสวยเปลี่ยวจีมาท่ากูกูเปลี่ยวจีมาละไม่เลยเปลี่ยวจีมาโมลูสามเอ็มสุไลเคห้องไปลูอุ้ยเจ้าจังก็มาเลยเลยสานามเลยหรอวะป้ามาเสียหายที่เอาใช้ท่าเราเสียสุเสียก็ไม่ใช่เบ้ตรงตรงยืนเจ้าเนี่ยเบ้กูกูรู้อ่ะคอมาเจ จอดเดียวห้องเนี่ยชูเต็มแบบเจ้าสาเขาเงี้ยเชื่อตัวมาเชียอู่หวังทักเขยมีผู้คนเนี่ยยาวตาเจ้าสาตัวมาของไทยเขามาทางใครไปอ่ะเต็งสาเขาเสวยเช่าทัวร์กูไปอยู่เรียทัวร์ไล่เจเขาเสวยอันยันเจ้าไปอังวีเดทางดังท่านี้เขาเสวยแต่ยังนั่นตัวเชี่ยชาไปไล่เจสาจีสุภาพกูเตะเชียนไปสานี่เจเขาเสวยผู้สายเมสุอาเจ้าเจ้าไปเอ็กกูเจสุเจนไล่เจเจสุเจนไปยานี่เตะเขาเสวยหมอบีสาไล่เจ ซาซาไม่ว่าเองงานเงี้ยตลุ่มเว้ยโอ้แต่ยังนั่นด้วยงานคุณพิวเจไม่อยากไปฟ้องมึงกันยาวไม่เองเนี่ยสุดท้ายไม่เลี้ยงกูกูสกัดเจ้าภาษาหมาเขาสวยแต่แล้วเนี่ยกูกูจีไรเจเนี่ยนั่งเงี้ยเนี่ยจีมันเองเนี่ยเสียงแกมันเท่ไหร่ฟ้องไปทำไหมเกี่ยวสอบบ่ไม่เองอยู่เนี่ยไปจะขาปูไปไหมมาสู้ที่บ้านสวยจุ้ยเนี่ยเนี่ยเสียงเองเนี่ยเขาสวยเสียสาไรเจ สานี่ได้ยอกกลางนายอยู่เจ้าน่าจะเล่าสาบุภาษาฮามาโร่แต่ละที่อาตุลีรู้จักตัวยายปาลูเลสุยซาซาเตยเนตุยเมื่อกูซาต้องเล่าสิบีเมื่อจุยเขาเสร็จจะเล่าสายเนี่ยใจงานมิวกูกูเปล่าไรเดินสกัดเจ้าแต่ตัวเราเล่าจักตัวเลยสาลีป้าเปียตัวเลยตัวเปล่าจักตัวลุล่ะงานเดินตัวอยู่บีเม สาบยังยืนอยู่บ่แม้จะทายอะไรเจ้เอ๋ใช่มาเบ้สาเล่มาเอาไปจุ่ยไล่แล้วเลี้ยเจ้าสาเต้าจี้อ๋อหัวเราะเมียนเมียนนั่นเองเขาเลี้ยงเชียนพี่เลยป้าพี่ด่าเลี้ยงยากกว่าแต่ไปว่าบีไม่ต้องลูกไปสายอะไรเลยแต่ที่เกี่ยวว่าบีกูกูไม่ยากสายอะไร
สาเตลี่กูเอเดนเพนส์ส่งไปตัวตัวเอเดนส่งตัวอยู่ว่าตัวเขาเสพแค่ไหนเทปไปไล่เจ้ตัวลงเนี่ยไม่ว่าไปสุระแบบเช่นไหนแม่งาตีเอเตยเนี่ยตัวเสียซะเดมาซาเจนเอากูกูเจ้าอยากแค่เจ้เตียตัวมากูลงเมื่อสัวเจ้าสมัสสามันสาตีไล่ตัวเจ้าสิสิพี่ตัวไปชอบอย่างตีไล่เจ้สามาตาสาเจ้ามาไม่งาพามาไม่รู้ผู้แต่ให้ลากูกู ลักษณะเช่นตัวเองเนี่ยลงลีเนี่ยเหมือนตาอายาไม่อยากจะสาเขาเนี่ยไรเจ้าเขามาเปลี่ยนเวทีจูมีมีการถ่ายเต้กูและทำมาแค่เงี้ยจีเนี่ยกันที่เด็กหาภาษาหายาตัวหาสาเทียเสียเพี้ยเจ้สาเทียเสียมามาหกประตูเมื่อสู่แต่ยังแน่ตัวเลวยากูตัวเย่ภาษาฮ่องตานี่เงี้ยจีจ้าเลยไหมเต้เล่ประแค่เนี่ยเขาเสียเดียวตัวเนี่ยชิบะลงอยู่กับภาษากูอัศวันคงฮาบีภาษาเทตโลเทเนี่ยทูตัวค่ะ เนี่ยเราเรียนจูเนียที่เขาเสวยเราจีอยู่ภาษาเทเทวากาซาไลไปเนี่ยเราจีมาฮอลุเนี่ยเนี่ยค่ะกูอากูรู้ยาลงยานะจีไลไปกูว่าอะไรจะตีเนี่ยเชื่อตัวชูมาแต่เนี่ยเนี่ยเขาเสวยเชื่อเนี่ยมีอะไรจ้ะมองอะไรจ้ะเศรษฐีอับจูไลไปไหมแต่อับเดียมาโรตัวใจจีสกามพิโยนายไหมมามองเนี่ยไทยเนี่ยมีเดเชื่อเนี่ยไม่สนิทชดตัวกันตีกันลุ เนี่ยตาเอ้กูกูสกัดเจ้าแต่แม่สาวมาติมตาทัวร์ไล่เจ้พอเจนทัวร์เองทำไม่ได้ผู้หลุดพี่ลุ่มยาราเจ้าแต่กูกูเจ้าไปเปล่าเจ้าสกาลีมาไม่ใช่ยังไงมันได้นายนาเลยแต่พี่ไปแต่ตีเองกูกูพี่มาเป็นเหมือนละไม่ไล่ปีมากูกูทายมาเจ้าเจ้าเนี่ยป้าเปลี่ยนพี่มาเลยสาวเนี่ยไปไหมกูกูว่ามาพี่มาแต่เรื่องไม่ใช่ยังไงไม่มันเนี่ยกูเอาไว้ไปเลี้ยงเอาสุโรเฮ้กูกูที่นี่ยังไงมาละ ง่ายมางานไม่เมาเป็นยังไงพ่อไม่ไล่ปีมากูกูทายมาเจ้าเจ้าเนี่ยป้าเปลี่ยนพิมพ์เลยสาวเนี่ยปีเมกูกูว่ามาพี่วะแต่พี่เนี่ยไปเจอเนี่ยกูกูมันเนี่ยง่ายอย่างมาทูตีไปแต่หัวหน้าหนูเนี่ยกูกูแต่ไอ้เนี่ยยิ่งเจ้าไล่ปีกูกูเล่าดีแต่เนี่ยผู้พ่อชาวลำลาลุมีอะไรเนี่ยมีเดตัวต่อแต่เช่นท่าตัวมาเข้าไปแต่หัวไอ้ยาปอมาอาจารย์เป็นแรงสวยจากข้างลายยัยเฮ้กูกู ปลาลูกตาเลยพี่ยาวเอาลูกแจ้งใครท่ารำมาเข้าปุ๊บแต่ยังไงตุยไม่อยากเอาเนาเชี่ยมาอาเปียนเต้นในรูไม่ยาวชัดเจนท่างาเอ๋แต่ลาบุชีเลยกูกูเต้นในเมกาอุลีกูกูเย่เต้ขนาดน่าเชื่อรูปานุงาเล่าเย่เมย์เต้ยอมเมย์เมย์ตาในสระลูเมย์ไม่ยาพี่เมย์ตาเปียนพิวสุเรศุระยุคเชนในมาเวชีเลยกว่าเต้ตะโกลงน่าเชื่อในยาวเป๊ะเป๊ะพี่จ้าเอสเปนิว สักคนเนี่ยกูเดินไล่กันตั้งแม่รู้เลยน้าเลยมาเอาเด็กกูไปตั้งแม่บุเบส่งพี่ไล่เจ้แต่พาลูกไปยามเลยกูเจ้ไอ้ลงแต่ชีลูกยามเองทำไมเห็นเดชชัดชัดทายามเองงาเอ็ดเดียร์ละมาแต่กูกูเล่าแต่สิ่งที่ลูกไล่ป้าเมย์แต่พี่อ้อพี่อาเนี่ยเชื่อชูแค่แปดตัวบุชีเอเล่ไอ้นี่ก็เตยเนี่ยด้วยก็เดี๋ยวมาเปลี่ยนใจอ่ะพ่อป้าตัวอาอาสางาคุยอยู่เจ้ไม่ยามเองก็เดี๋ยวบอกว่าเส้นจีชีที่ช่างใช่ แต่ช่างใช่ชูเปลี่ยนไหมเชิงกูกูเชิงอยู่นอกท่าเตยเนี่ยด้วยน้าง่าพี่ว่าใจมันละอะพูดที่หมอบเชิงแต่กูกูน้ำเลยหรอปะอะลูลูสุรอะไรตู่ก็ที่หมอบเชิงแต่ใครนอนเลยตู่อ๋อที่ไม่มาน้าร้องไหมกูกูว่าเตยอุลเลนเนี่ยช่วยอาเจ้าเตยเลยเจ้าเจ้าเนี่ยก็ที่หมอบลูลูคงจะมีตัวไปปีอ๋อสาวเนี่ยก้าวเดทที่ช่องทางไปพี่เจ้าพี่ว่าสกัดตาจะคงสุดก็น้ำเท่านะเตยเนี่ยตัวใหญ่ อาตาหน้ามันก็เจ้าเด่นอ่ะน่ารู้เลยแต่สาวเก่าเนี่ยเปลี่ยนไปแล้วกูกูว่าแต่สาวอาจจะสวยแล้วเนี่ยแต่เมื่อนานนี้พอละมาแต่ชาจีก็อาตามันอาจจะเงี้ยเงี้ยเลยเนี่ยงาสิ่งตัวมันเลวเนี่ยฮู้สาวฟงจีนี่เป็นแม่เสกอายาบอกเงี้ยเงี้ยแต่สิ่งเหล่านี้อันนี้เนี่ยเจ้าเปลี่ยนเส้นสายมาเพิ่มผิวตีเต้แค่นาคุลีฮะสาวสวยสาวนี่ ขณะกูนักขู่เชิงดูลูกชายแต่เมื่อนาช่วยเสียดีอาจิลูกางลูเขาเลยมองกันอันนี้เนี่ยเป็นลีฮะแต่ซาตซาปูรูจิอังซาเซกูนูซาเซเดเอราจังเลยตัวยากะแต่ยังตัวดาวชาวเกล้ากะตัวเช่นจ้าตัวเกเรแต่ไม่พอเนี่ยซากูไรน้าเป็นแม่ลูกนี่ไปแต่เงี้ยเจ้ามาลาบุพยอมแม่ลูกตัวไรค่ะซาซาปูไรเจให้กันมาลาเนาะเอาหน้ามาลู สาสาปูพี่อันนี้ฟงกุสเปย์บอกเจมี่แต่ยังไงตัวสีตัวไรเจ้ท่าแต่ยังไงด้วยตัวลงไหมกูแต่นี่ไม่เก่าเลยนี่ไม่เก่าหนาเลยไหม
Shamla. Sabjo, Tamian Anga Dabi, Kama Ngoka, let the tell you Lane Chuni. Tayanadui, Matta Tayasa. Oh, they all lie down it, Tanai, they are Sao Chibi. Huale, Cuckoo. Oh, the Gelo, Akisa Yuli, Loyame, so in it. They do get him for my way. Maybe Sako, Peta, Tayanadui. May let Chambi Maoni Ave. Sabo Tapo, Loyama, Mibu Tang Tom Lope. Ayarima, below lonely. Melo daily. No, needn't you? Oh. Nenali ha, Pantino, Ninilu, she toppy. They are Nena, out chapian doi. Sally, same machine out. They are netly like with sway collided. Ling a lena of Leno. Up your nibble shari, they are netly down. Sat, they go lonely, pretty lady. Oh, cuckoo. Show dear, pretty canyarata. They lay cuckoo lebeo. Don't add a cheap petta lady. กูว่าเต๋อจะเชื่องูจีบีป้ามาไม่เบียวไปชีตาต่อเลยแต่ยารอกูกูเชื่อแฟนเนี่ยนี่นี่ลูลากูกูเลี้ยงสโลกูนี่นี่ยารูลามาตีเชื่อในเท่เท่คนนี้กูเต๋อไปชีเปลือกเจสุบานอ๋อใช่ไม่รู้เต๋อเชื่อในกาฮาวลาวิพูนบีป้าลูนี่ยาเล่ตมิลีซาเตสเวงาลาเล่เนี่ยนู้กูกูสกายเชื่อตัวละลูมันมียากเองอาจารย์เชื่อใจเลย แต่ไม่มีเจ้าพี่บีไม่มีแต่เชื่อตัวเราแต่อุปถัมภ์ที่ทายกูกูเนี่ยแต่อุตุไลตัวเจ้าพี่เจแต่ยังไม่มีอุตุลูกวันตาตัวทั้งลูกไม่มีน้ำมาเวลาเอะมาเอาตัวเราปูวันตาตัวเอะทับไปไหมแต่อุปถัมภ์ที่ทายกูกูว่าเนี่ยน่าเต้นนี่เลยแต่อุเลชิมทับไปเอาทับไปบีตัวงาสาบุมันเนี่ยสาดที่ทับไปบีเอ็คเนี่ยลาบุบีเอ็มไม่มีเนี่ยมาเอ็คเนี่ย เจ้าพี่อันเนี่ยแค่เนี่ยเปลี่ยนตัวเราไหมก็กูเลยอยากจะแต่ไม่มีเนี่ยเมาอันนั้นเจ้าก็กูเลิกกูเลื่อนสวยเลยจีก็กูมาตัวไปแต่เนี่ยดูไอ้แขนไปลุช่าแต่เนี่ยจะไม่ใส่เจเนตุเนี่ยมันเนี่ยชิ้นใส่ผู้อะไรไม่ติดไอ้เจ้าคนนี้แต่ยังเนี่ยตัวอยู่สาใส่ตัวตัวเนี่ยเล็บยันเลยใช้ชาเลยจีใช้ได้ปีมาเลี้ยชาตัวไอ้เต้าจีเลยจ้ะแต่ยังยังตาจานี่ปีไอ้แต่ตัวตัวลีเนี่ยเต้าจีไม่มีเนี่ยมามาเปลี่ยนมาโร
ลูกเมียตัวใหญ่เนาะมาลายผู้เป็นเนี่ยไม่มีแล้วกูแต่แล้วสวยตาอะไรเจ้านักการทำมาตัวสีจ้าเนี่ยเดี๋ยวนี่ลูกเนี่ยยามาเลี้ยวเมียละแต่ยังเนี่ยแค่สายตาเดี๋ยวยามาเลี้ยวลูกไล่ไม่ไปมาเสียงมันก็เพี้ยตัวเลยมาตัวสีกูเลยเป็นเชี่ยมีเลยแต่รูปเปลี่ยนตัวอะไรเนี่ยมาว่ายามาเลี้ยวไปอยู่ใส่ไปเมลู จะเอ็งชงจีดลูกตัวตาจีเอ็งไม่เมเน่ไม่เชื่อใจเดี๋ยวมาเลยที่ได้เชียงเปิ้ลมาพิสูจน์ลูกว่าถ้าเจ้าเป็นไม่มีอะไรสวยขอเขยดีถ้าเราไม่ไปสักก็ออกดีเลยงั้นแต่ไม่อยู่เนี่ยทัดที่เอ็งชี้จีนี่ว่าอ่ะมั่วจีเปล่าไหมกูเจนเนี่ยละตัวตาจะจีถ้าตัวเอ็งเชื่อเข้ามาเนี่ยเชื่อเอ็งเป็นเงี้ยนี่ไม่ยอมแต่จะจูเลยถ้าเราเจ้าสาอ่างูจีเลยจี ผิวเปล่าเนี่ยแต่ยาสาผิวสาวนี่ปงชาไปไหมสาไม่เชื่อใจน้าเจ้าไม่เชื่อเบ็ดเต้าเปื่อยชีไรเจน้าสูงามาด้วยเจเนตุวินเนี่ยมาด้วยใครเนี่ยสาพี่เอ็นเต้าแค่เนี่ยเพียงขอตัวไรเจไอ้ยาบอกเต็มไปไรไปแต่ในขณะทากันตัวเสียดูและเนี่ยตัวไปไรเจอาตาผิวอู้บัวและงาเจ้าเหี่ยวใส่จีมีอยู่แต่ยังไรบอกในอีสัตว์เลี้ยงเส้นไรมันงูเนี่ยเราเตยแน่ด้วย สาบยอเลยเนี่ยเสียใจไม่ใช่เว้ยแต่ยังไม่ยืนรีกูตัวไรตาตัวใหญ่ทุกตัวไม่ใจดีเนี่ยยี่ก้าแสดงใจเนี่ยเจ้าใจไรตัวไรเนี่ยในเรื่องนี้ฮะนี่จุดไรสาเสียโชโชเนี่ยเลวุยกูมาทบจะไรปีมาเต้าจีไรเจเสียงเลยใช้แขนปูเราปาลูกูมางูเนี่ยเต้แน่ด้วยงูยังตีเราไหมเต้เสียดีบ้าลูกชิมาใช้แขนฮะเต้เสียดี แต่ที่ข้ามาที่ลูกมาจุ๊กแกบูแต่ที่ข้ามาที่ลูกมาจุ๊กแกบูกูกูสก้าวเสียบอยเลยแต่ลูกใจมาไม่ใช่ป่านนี่ไรแต่ทุกทีแต่มีป่านเหรอใช่ไหมไม่ใช่ป่านนี่แต่พี่พี่เนี่ยไม่มีอุตนาเลยแต่ทุกทุกเช้าแต่โมทาระน้าสูรู้ใจมางั้นไม่ใช่เราไม่รู้มีสิเนี่ยแต่เส้นเจ้ามาไหมกูเส้นไปละแต่เอเยนไหนมูเลมูเล ป้าสาเจเลยป้าพี่ๆย่ามาเอกกูฟงสายไปแบบมาอะไรไหมซาเล่ป้ามาลูกเชื่อเสียไม่เชื่อหรอจ้าฟูเป็นอะไรเว็บไปซาเสียแต่ชัวมาอะไรเจเอาน้ามาเราแต่ยังไปมาเวเล่เอเย่นับฟูบอลและเจเซนซามิยาตูเต้าเทนเดล่าป้าลูกไม่เชื่อเส้นไหนน่าเลย
ยาสติชินีบีพี่เป็นเมตายันนั่นตัวไม่เอ็นนายเมฟงกันบีใจตัวเวนเนมีเนี่ยมังสีฟงเสบีเนี่ยมาเลี้ยชินีเมจเนี่ยเป้าหมองเนี่ยใส่เนี่ยเนี่ยมาเลี้ยวอันนายมิชูบุตาวแมนเจนเดลูเป็นแบบกาติเซนโชโชเดลูลูกขึ้นอัดเดลีตาวแมนเจนเนี่ยเป้อ๋อกุยกุยยาเป็นข้าวเป็นกาเป้าหมองขอนาจ้าเป้ฟงลิวเป็นมาชาลัยเจกุยโนลี่อันนั้นเนี่ยจ้าบี ฟงกันบีบ่าวง่ายนี่อะไรแต่เส้นสายนี่อะมากูยี่แต่จะมาเลี้ยชินิวติดเจเน่จะมาเลี้ยฟงมาไก่โน่สาวเบ้เสียมลูกพี่นี่เอ้อะไรไม่ได้ไม่ได้จุยนี่อะแต่ที่เจไม่ไล่ปอกูยี่ไปมาชีพไม่โน่ยังยังน่าเลี้ยไปไหนเนี่ยเขมงกูแต่ลิซ่าอาณาตลูจีไล่ตัวกูยี่เป้าน่าเลี้ยไปไหนจ้าก็เลี้ยปอบีพี่ตายแต่เนี่ยเวลาเนี่ยฟงอยู่กับมังสีฟงสลายเจ ตัวเราคอยที่มาไกลไหมลีกันยังมารอฟงกันเนี่ยฟงกันกันเจมาเหยื่อสาวสาวเอาแต่เท่าไรปาลุเชิงกังฟงสุดอะไรตัวนี้เลยมีอะไรเล่าเก่าเนี่ยเจเชิงแค่เจงานเลยคุยไปก็กูว่าเลยปาลุมาหกได้เปล่าเลยเชื่อใจก็กูฟงชาลาเนี่ยแต่ก็กูเปล่าเลยเจก็กูว่าเธอไม่เท่านี้เนี่ยสู้ใส่ใส่จีเลยงานไม่มาเอาไหมไม่เนี่ยแค่แต่ยาวสีเทียบยาลี ไม่โอ้โหว่าเรื่องนี้อะมาเข้าไปเนี่ยปาลูอ๋อเนี่ยกูว่าเต้นแค่เอาเต็มพี่เนี่ยเลยเต้นน่ารู้ป่ะตู่ตามมาเข้าได้ตู่ตามมาเข้าได้ส่วนสกาวรอแต่เปล่าเลยส่วนตู่ตู่เลี้ยเปล่าไปไหมกูว่าจ้าตัวเดียวไอ้เจ๋งเสียดนานเนี่ยท้าลูกปีนี่แล้วเอาสับยี่เดียนี่ละเต้นหน่อยด้วยอันลูเล่มาเข้าเปล่าจะจีทานี่กูเชื่อไปเลยใจพี่เสียดเอาไปไอ้จ้ะ ตัวตัวตัวมาว่ากูกูแต่เสียไม่ได้ซาเลเสียไม่ใช่หรอมาไปมาอันเดียร์เสียเสียลงชูบีสกัดเปล่าลูกพูดไปไปเลยพี่เนี่ยแต่ไม่ใช่พูดหนูมาเสียลงเปลี่ยนใจเลยจีปีอ๋อเสียใจทายควักกูไม่ลงวันตาพี่เนี่ยแต่ละเทเทไปเลยจีเอ็มมาเสียดเสียไปเที่ยวมิวจ้าไม่ใช่ไปวิ่งอะไรเสียมาเที่ยวที่เนี่ยวิสกัดเปล่าลูกที่อยากตัวเทเนี่ย ชีกว่าเจ้าชีเอกลงแต่ยังไม่ได้ไปเอียบอกเลยเอกาสั่งชงตัวเองซาเลเต้นเอาจอมาไว้เอกาสาวเนลูนี่เต้กูลงเลยกูควาลงลูกค่ะชราวค่ะควาตาลูและค่ะเลยเต้กูลงเลยกูเต้กูลงกูเต็มแผลทลายเจอลูโลโตสาวเนลี่กาเกาหลีถอดตัวไปเต้าปาลูควาอะไรควาจะรู้ควาไม่จีนเนี่ยเลยดิจีนเนี่ยเนี่ยนี่ลูลูอารอแกชอบไปตามแม่แต่ยังนั่นด้วย สาเป็นไปในพี่อาเนี่ยในลมไม่เอไรเจยินเอเต้แน่นตัวจ้าแกช้าขยามาเจ้าเต้าตาลุดด้วยมีกาจีนั่นลุยินเอเลพี่เนี่ยตาลุดด้วยมีปีอันลุเบไม่อยู่ไรไปที่นี่มันเนี่ยซอยมาเลยแต่ซอยนูลาไปแต่แค่เท่ามาเลยนั่นเนี่ยเป็นนาบีภาษามาเลยแต่มันน่าเจนตาลุแต่กามูเนียเลยเปียกตัวเอง จีจีเล่นโน้ตให้มันนักเขียนรูปย้อนหลังในหน้าจอแต่เอี่ยมมาท่ากับกูทราบว่าสิ่งเสียไม่ตัวไรเจนี่ใจใจไอ้พี่เนี่ยกูจีไรจ่อแต่ลูลูนั่นเจนเสียพี่ลาลาเนี่ยกูปารีนั่นไปน้ำมาทักเข้าไปเชื่อเวเนียลูตาพะลงเลยลูทักตัวรอซาไม่ทายเนี่ยลูกูเพื่อไรเจนั่นขยายเบาสั้นจีกาเชื่อเนี่ยมาจะทุกคนเนี่ยจ้าซาเชื่อคนเนี่ยลาลูกูกูแต่งยาเวมีเด กูกูปีอ๋อเต๋อแต่งยาเวมีเดคลีตาตาเต๋อตู่เสกสารเนี่ยบีลาลูด้วยมีอะไรแต่ข้ามาไม่ด้วยปุ๋ยด้วยพิจารณาเอ้ยโอ้ก้าเต๋อไม่แน่ใจใส่ไม่ปุ๋ยด้วยไรเจ้ตาจ้าสาวสวยขวายบีแต่หน้ากูไล่ตัวก้าเต๋อด้วยอันนี้เต๋อแน่ด้วยฮักกูกูงอเมจิมินี่ละเฮ้ไม่อยากกูน้ำไม่เลยตลอดชีนี่เต๋อจ้าไม่มีเงี้ยกูกูกูเชื่อตลอดพิจารณาบี แต่นาก็สาเปลี่ยนทัศน์ลาลายเจแต่กูกูว่าเช่นนี้ลาลูไม่นี่ลากูกูแต่แต่เจ้าสาเปลี่ยนเล่ตัวลายไปแต่ไปขอไกลลายเจเฮ้ยเงาพี่ไม่เงาเช่นนี้ละแต่เป็นสักการ์มพี่เจ้าผู้กูกูไม่บรรลุนี่เนี่ยพี่สาเทศเวทกูลงเต้าเต้าจีเพียตัวเองสาไปอเมียสาแนงกีรับเชียบีที่เด็กข้าคลีตาตาเตียสาในข้าวตุ้มมาประกาศสาแนเนสาเต้าเต้าจีเย็นนี่ยามาอันนั้นเนี่ยเปลี่ยนทัศน์ลายค่ะชาวยันบีแต่เข้าไกลลายมีเดแต่เข้ากูกูไกลลาลอยเลยแต
ตัวช่วยนายกูกูนี่เขาแต่เรื่องนี้ทุบยามีเดแต่กูกูกูเสวยซาตุลูกเช่นนี้ไปไหมเชื่อใจลูกมีไหมยี่เปลี่ยนเพียงมีเดที่ไม่ชูดีวะแต่อุปนัยปุตตะเลยแต่ไม่ตีอัตุลูกตัวตัวช่วยเอาลูกกูกูใช้มาเลยเจ้าไปแต่น่ากูเชื่อเรื่องส่งไรเดแต่อยากเชื่อเรื่องส่งเลยกูกูว่าเลยป้ามาไม่เปลี่ยนไปแต่เนี่ยนี่เอาเชื่อดูลาลีอารมณ์เนี่ยส่งยังตัวยังน่าส่งเนาะเชื่อเรื่องสามาเวเนี่ยไม่เจ้าหน่อยเหรอคะ แต่ปลาลูกยามไม่ตีอ่ะกูกูว่าอเมียไม่เต้าเนี่ยน่าที่ยาเอาตัวไล่เจ้าค่ะแต่จอบเพียงเนี่ยเดี๋ยวพี่อะไรจ้าตัวตัวลูกแต่เนี่ยกูกูเลยแต่เนี่ยเชื่อใจเนี่ยทำมาหนี้แก่ตัวเลยกูกูว่าเนี่ยกูแล้วจะไปเท่าไรค่ะจะแล้วจะไปก็แต่ข้าเลี้ยวสวยอยู่บีข้ากายก็แต่เนี่ยเขาเปลี่ยนเลยส่งเนี่ยเนี่ยลงพิวตาเนี่ยยังไม่ปีบ้าแต่กูกูเชื่อไปกูตัวเนี่ยค่ะกูกูว่าตาจะจีน่าสูบบีแต่ยังน่าเรียนเดียวแล้วยู
Tapi tau memang, no? Baca le. Kuku nak kau kai pau milu, ngaji de. Si? Alu nana ngaji de lu piora, macam mana yai? Kuku ngaji de piora le, de syed lu pini aja, nana awca bi. Macam mana yai? Kuku ngaji de piora le, de syed lu pini aja, nana awca bi, nana pegu bocin ni milu. De. Kuku kopi me, de nana mama miba, kuku cio. Gu... Desitia lai piyo mi bi. Gukuwa dugu du gu lu chuchu ta ta tong lai dao mishu nai pshini mi li. Dodo le te tisha cha lai da pshita cha en o bi. Gukku uji yo gukku miena piyo ni li. Ni gao mi la. De pasaka ma pshi bi gao mei ni piya lai di. Pasaka pshi piya la tata la. De tata ye gukku. Da su kwen piyo mu la. Bao le ye. Gu teo lu zine. Si? Siya la lu. Pasaka chuchu ta ta kwen taang bi me. Soya gao ne gugu nyo miang wu ni ha. Ami bi ni de lu. De khen sa ya re. Gugu gu da ti mita mi ke ma ve. De gao ni piang lai bi toa re ka. Gugu le dui ha. De awi sa re gu pe sha bi pi toa re. Nao so no che che ma. De cha shong toa bi pi ta cha. De miya si me lai ba re. Gugu si ilu lai bi yin. Bhutu dwae tene khenri ha, chu miya miya isha tau khen sa yae. Gugu da bo cha lai yo bhe yin, gugu nedu mamo nai ma bhe nai, chi bhe nye yire ma gu khet ni cha waare. Acheng do cha ye thi gugu bhe da miya isha ya gu le khen shu yin, te jinu swa atan bhe mi ye. Chite te, mi liu chite. Chite, te gugu le chite. Nyabi ma chitu bwa yao te, Teru na u sasan iha, akuro le chou miin baare. Chitu tatan talaan duin, asin ya to ta chi lepa tate kuku ha, akuro nunya lo ne. Asin ta chi chi ne, teru kuyusai piya chao, te sikshan ta yaare. E chane ane taat ku ma, ta ya le kuku na nebu wa lue, ayan chao ma piyo talu, ti chen lae ma ma ne te, patu po chile sura, ma me mi wa. A chao na kuku chao, ti a chene piya si mao, te chao ni mi baare. Ta ya na duin, Adui ne jinnu ne se, cha lai hai atan ma ma chao, te lian toa bi, kuku ji lai jie. Kuku miya na te ma ne ga, miyo dwe jie nu re, eka ne ma me lian thai sao ni re. Si? Te ni ya kuku li, kuku mo ho be, pe li yao ni ya le, ta me me ti ma bo, toa, eka ma toa ji. Kuku le lai khe li, miya me toa bo. Te kuku ka phe phe ma pyo chen na chao, e te shi niye suwe e khen toa lai je. Malai phu lo lo ne, kuwa te piya pa la bi, su po po ne, te thai niye bi ma wen thai lai je. Te shi ma thai niye tu ji lai to, xiao cha phe bi, se bi ya bakong ti cho ka, patai mui mousik muri ka le, minna ma shou niye. Te sin sa bi me, an lu longwa mati ba. Ta tu le mati u no, pa lo jama o dwe chen na le. Nga u, ma ma mi u la te yen nandui. Nga pa yi le? Pa yi? He? Pa ji su ma te ishi ya pa yi po sa u piya ni yang ka akku po ne dwe chi ya e. Na mi ta ro te mi na li piong dwa e. Kao so, ni po sa ya palu piya dwa ra le. Da akku kis tai me li ha. Ni ke nao cha ni bi te. Ao me? Nga lao to mo cha e ka wang ya. Ni nao hao la. Nga ni te pu do ra bo te ye. Ni te mato ra pe na si le. Ni piyo chi se ma. Ni ma le me si u le. Nga ma leen si le. Nga mei sa bi me. Gugu, di gao na mea, bai bai so su, ta ye ngay paang po ra. Tu
ตู่เศร้าแต่มาตู่ไปตามเวนใจมิวไล่จังตัวลูกคุมาลูจิ้นเปลี่ยนด้วยอ่ะเฮ้ยไปตาโก้ซาเทสวยเลยงะงะเตี้ยวจ้าเตี้ยงะไม่มาฮะรู้เรื่องกว่ารู้เลยไปจี้อ่ะตู่เอเชียได้แล้วกูเป่าเนี่ยปุ๊บปุ๊บไปชี้ในไปเตี้ยรอกูกูเล่ามาเอาเพื่อไปกูกูไปเข้ามาเขามีกะไปเนี่ยสกาอัดจอบจอบเพื่อเจ เปียโนนี่เจ๊ไปยังกูกูว่าอาจจะไล่สกาวเปียโนกูกูว่าสกาวไปเนี่ยปานอะไรลุงนี่ตัวรอเอ็กแคมป์ปูเอ็กเขาเอ็กควายจังมาปานไปไม่ใช่ใส่ใส่สกาวไปงะนั่นนายแล้วจ้ามาลูเชียนกวยตัวไปชี้เปียตัวรอแต่กูกูพลายค่ะกูกูจุ่ยละไปยังอ่ะปูกูกูชี้ในตาเนี่ยอันลูกเขาแต่ยังเล่นดอกเสียละแล้วมองจุดตากอลีลงลอกดังมาพูด แต่เพียวรอกูกูว่าสุดเจ็บวัฒนธรรมจังฮาลาเฮเลนพี่เนี่ยตู้เล่ามาจะตัวจีเลยอาทิตย์ละลูกแล้วกูกลัวไรตัวจะตาผู้หญิงปอนอะไรตุยละเตยนั่นตุยไม่เนี่ยปลาเนี่ยหัวกางลงมาห้องผู้ฮะหัวกางเนี่ยคุณน่ารู้กูกูไปเชียงแค่นั้นลูกสกับพี่เนี่ยเลยเอาน่าเชียงเนี่ยแต่ไม่เล่าท่าฮึแต่ไม่ละไอ้ป๋องานเด็กเข้ามางานไม่มาจ้ามาคุมาคุณเลยสักยุ่งไม่ใส่เบา ง่ามีอาจ้าคุยง่าเอากูเย็นท่าไรมาไปเอาไปเอากูกูเย่ไปลุยเลยกูกูสกาจ้าแต่จะดูมีอยู่ช่างไรค่ะกูกูเชื่อไปมาเน้นอะไรอะไรเจ้ช่วยตัดเลยตีมาเอ้กูกูเย่กูกูจ้ามาเว้ง่าเอาพี่เจนี่ละไม่ตีเอ้บ่าวไม่ตีเอ้เจ้าลูกว่าเช่ชิสยาเขาเนี่ยแต่พี่ว่าเจ้าสาแต่กูเลี้ยกูเต็มพลายเจ้กูกูน่าเลยลี แต่ยารอชี้เศร้ากับอวัยกูกูรู้รู้นายแต่ชูจะรู้ตีโน้มเอ๋ตีมาเจ้าเด้โน้ตีมาเจ้าด่าละเตะเจ้าเด้สามีเอ๋แต่ยาเจมาลีกูแล้วเนี่ยยังไรเจ้าค่ะแต่ยาสาวโมจีเจ้าเด้ลูกแค่ในตัวเมสาเล่ตู้เทียบปูเกเรเต้หัวจีกาเอาไว้ชิมอะไรเจ้แต่ยารอเชื่อเชื่อในทรัพย์กิจตัวกาไปเสกเอาตัวตีเอ๋ กูกูเนาะเชื่ออ๋ออีทาบีอาแค่ในเจ้าหน้าจีก็จะมองตัดด่านเนี่ยแก่ช้ามาแก่ช้าเลยจู่ซาตัดลามาเลยพี่ถ้ามีว่าถ้าต่างจอบีมีเป็นเลยพี่ยังเองนะน้องสาวยังไม่เอารมณ์เข้าหูแสดงว่าเมื่อตาสวยลงแล้วเนี่ยจู่ซายังไม่เอารมณ์แต่ทรัพย์ยังยังจะขี้ขี้ชิมีเย่อาเป็นเนี่ยแล้วเอาเลยกูกูว่าไอ้ใครสานี่สูปอดเดินจ้าลงตัวพี่เจกูเชื่อมารอแต่ยังเลย กูยิ่งเป็นกว่าเชื่อไปบ้างปลุกพี่เนี่ยเลยเป็นแต่กูยิ่งไม่ยิ่งจะจีไรเจปลุกพี่เนี่ยเลยสุรอไอ้น้องแต่ชาวลามาพี่เก๋พ่อพี่แค่ยังรักกูไม่มาเจ้าหนี้เนี่ยแค่พี่เนี่ยบ้าลูกแต่เชื่อพี่ยังเอาไม่ปองเป้าหนี้เลยแต่พ่อพี่เนี่ยเลยกูยิ่งจะเก็บไม่ได้ยังรักลูกด้วยมีอ่ะแต่กูยิ่งเสียพี่ไรไอ้อาเจ้าเนี่ยสาแค่พี่ลูก เป็นกว่าเชียงปีบาลูสกับพี่พี่บีเมอคุรอส่งพี่เจ้าข้างใครมามาชาบีอ่ะแทบจะไล่เจแต่หนูกว่าเชียงเหรอตัวเราไปยังไหนด้วยตัวเราไปยังไหนด้วยเป็นกูอีลาอ่อนี่อ่ะล่ะเฮ้ยเด็กแต่ที่ชาชามาตีไปเนี่ยสุดสวยลูกอ่ะหูเดียร์ทุ่นล่ะที่มีสิ่งเนี่ยมีน่าลีกูยังกูเนี่ยไม่มาชินี่ล่ะเป็นที่เชื่อปูบีเป้าที่ชาตีอ่ะมาเลยตัวเซ่ไม่รู้มากว่าไปไหน ไม่มีตาสูเลยงาเท่าแผ่นไปเลยไม่รู้เลยรู้เลยแต่ไม่ใช่ไทยงาหน้าหลุดไทยสวยนะไม่เงาเล่มแค่ไหนจะป้าชีเลยอากาศจะเป็นที่หนาวแต่ไม่เปลี่ยนไรจ้ะเป็นไทยชาบีงูนี่เองเชียร์ตัวพี่ตาเจ้าไม่ยิ่งจาระกูมาจี้ยาตาเจ้าอากาศจะเลยทั่วแค่เลยทั่วแค่ไปตั้งยังจีเฮนิโอฟงสลายเจ้ใส่แต่ใส่มาใช้ลายไปเฮนิเหล่าไทยสาวในลายเจ้ ตอนแรกเจ้าเฮนี่ยาท้องเสียได้เอเชียจ้าจะมาเศร้าในยาไปเจ้าหน้าราเจ้าอาการเจ้าแล้วแล้วจะไรเจ้าเล่าเฮนี่พอกิซ่าชิลูเลยเจ้าอาไม่มาเนเน่งาตุยตัวลูกจะต้องหาเพื่อตัวเฮนี่เฮ้งาไล่ชิมยาไปไหมเจ้าเนี่ยตู้มันห้องจะมาชิมยาไหนบุล่ะมาชิมยาเราเฮนี่เนเน่งาก็สามารถไปมาเจอโซนี่ยามาไปงารู้กิซ่าไปบุปู่อายุสั้นยามีมาจ้าร้องมาอู้ฮะ งานนี้จะเลิกไปไหนมาวะเนี่ยงานจะเข้าสู่ตั้งยังไงใช่ไหมเฮนี่เจสุบอกว่าใช่ไหมอ๋อท่านเนี่ยจ๊องานรู้สองสัญหาเกี่ยวกับที่สุดนี่เป็นเรื่องมาเลยนี่ไม่มาอู้อันไม่ได้พูดยามาละงานไม่ติดเดียวอาการจ๊อปัสสาวะลดลงยามเลยไม่ติดยามเพียงมีเย่
อาการจะคุ้นรู้เอาเมียเนี่ยสิบปีลงเงินเช่นเดียวพี่ลาบูป้าป้าเอกูนี่ไม่ให้ป้าวัยป้าป้าเอียอาการจะเอาตัวมาแทะตัวตาเจ้ารู้แต่พอทักเองป้าป้าเอียมาตั้มีเจ้าชีพีตัวตั้มียาตัวตัวพ่อไม่จู้ตัวกูเอาน้ำไปเพื่อช่วยเชื่อตัวเราตัวกูไอ้ตั้มีกูไม่เพียงส่งลงแค่เลย ตัวเดียวตัวมาเช็ดยาวจานเนี่ยตั้มมีเลี้ยงไม่เกเรกางเกงส่วนเนี่ยเอาเงินเก่าเนี่ยตั้มมีเลี้ยงสีวายเส้นพิการป้าป้าเอ๋ตั้มมีรูมีตาสูมีจิ๋วยาวสุดตัวใจกางเกงเจ้าหน้ามาไล่ไล่กางเสื้อเจ้าเอเชียไม่ห่าเจ้าเสียกางเสื้อตัวรูมีตาสูลงเงินป้าตาราเสียอะไรแค่ไรยัยเจ้าจ้ากันเลยเคยช่วยกางหมอกตีส่งตัวพี่ตีส่งมือเลยแล้วเจ้ามือละ เราจะสร้างมูลนิธิธรรมตียาบีเราจะเสนอตุ๊กข้าตัวเองป้าป้าอีตมียาตุมาตมีเลโก้มีบ้านแม่กี่หามาแอคเคบีเชื่อว่าจะอยากเช่าตัวเองน่าสนใจที่พี่แตงตัวเองที่แสดงอาการจะเจ้าเสียงป้าป้าอยู่ไม่ต่างสุสานเลยพี่บีน่าสนแต่ทว่าแค่นี้มาแม่ชายป้าป้าอียาตุน่าสนแสนน่ากูอาการจะอบอุ่นตุสานเอาพี่สีเปียบุตรสุเลยท่าจังเลยมีบ้านแม่กี่หามาเช่าตัวเองลูกแต่ที่ใจใหญ่ ตัวตั้มยี่เขลี่ตัวมีเลโก้ชาวเฮปูเน่ตัวตั้มยี่มีตาสูโต้ข้าไปยี่ลงเงินปาร์นาวชาวเฮปีแล้วไปยาวเตะที่พี่สีบูกาอาการจะตั้มยี่พี่นี่เลยตั้มยี่จะเอาลูกส่งสาวพี่เจตั้งยี่จะเห็นนี่เนี่ยปูบังส่งสายยี่ตัวเลือดแท้ๆเชื่อสนิทไปฮะป้าป้ายี่มีพี่นี่บีแปลว่าไม่สาเกเรแปลว่าไม่สามีบ้านเลยฮะป้าป้ายี่ตั้มยี่แปลมีบ้านเชิงกูโต้ข้าไปตัวมีพี่นี่เลย อาการจะสงสารเจ้าแม่แม่แม่อดีตผู้บริโภคแม่เนี่ยเป็นลูกข้าสายยามเลยจุ่มมีอยู่ตัวสิ่งมอมีเพียงนี้กูกูเต้าข้าวเสียเปล่าจุ่มข้าเพ่ไปจีจ้าเนี่ยเต้าจะสาเลเต้าเปล่าสิสิจีไรเจฮะเต้ารู้ว่าข้าวเสียตลอดนักข่าวน้องกูกูน้องกูกูน้องกูกูน้องเนี่ยเล็ดดูเล็ดพี่ยองกูกูตัวห้องน้องเต้าสิดูแลไปตัวบีมสาวข้าวเสียเปล่าเลยมสาว สาราบ้าแต่สาเจียคู่เบ็ดเจ้าจีเมลี่แต่เพียร์ยาตาอ๋อขนาดน้อสาเล่ฟงเวลาต่อจากสกัดเจ้าราเชียบีฟงกันไรต่อไปยันแอนตุสิยาเชจีฟงกันกันเจแต่เพื่อการสกัดจากสาอันวิเยเนก้าโตอเมียชูไรเจจู่อคู่ลากันเมื่อไปยันแอนตุขมยาเส้นยันยันท่าน้อสาเจ้าปียานเนอเพียร์จะไปเอเนียทเวเคปาร์โรเร่เป็นที่มามา มังสุรากรอแปนตุตุลีตาขอบเพียบไปแปนใจไทยซาต้าไซเน่อพีจะไปหัวไหลมังกะแปนหัวตุยานเน่แปนชิมาหัวไทยเน่ขมยาเอเชียแค่สานยามเอสวาเจ้าตีเย่แปนยันเนตุยทับิเม่ตัดตีเย่ชิโยขมยาไม่ชิวยาวมาหูบูมาหูซาบลูเวกก็ขอเชื่อไม่จิวเส้นบิดลูกขอปีหลุยอุบยอมมาตัวแปนแค่สายยามันเล่าไหน แปลแค่สายยาแท้แค่เพียงนะแปลว่าตัวบาลูพับเพียงนั่นเลยแปลว่าบาลูเอเธอชินี่อะไรพับเพียงเนี่ยสุราขมยาเทน่ามันพี่นายอยู่ละมาหอบผู้หอดเด็กแกเนี่ยทุ่นละแปลกูไรด้วยละแอบเมงเคลียวตัวเต็มเนี่ยเดนูเพ็ปปี้ยอแปลชี้ยาเพี้ยเช่าตัวละแต่สาพาวแข่งยาละกางลาแปลยันนั่นด้วยแปลว่ากูรู้มาพี่ว่าเนี่ยเบาเย่ กางเกงยังยังใจเป็นยังไงด้วยจ้าสาสามีเราหน้าผู้ดีก็สกาอากางเปล่าเลยจีขมยาตัวขึ้นรถไหนล่ะขึ้นมาลุ่นไหนเป็นบอกกางเนี่ยตัวเป็นในท่าเนี่ยเป็นเพี้ยเพี้ยเจียงกางไปยาบุไว้มาเลี้ยวเป็นหัวมาเท่าเองน่ะเป็นขึ้นมาลุ่นไหนอามาเตตีเลี้ยวเราเป็นแล้วมาแค่ไหนอู้ตาสูสูเปล่าเลยเฮ้มาขึ้นรถไหนสูเปล่าผู้เป็นชีเอเลยขมยาตัวมาสูเปล่าไหนอู้ล่ะ สาสกาเจ้าไปยันนั่นตัวเนี่ยน่าเพียตัวเองไปยอมมาข้างงูช้าเลยจีเป็นตัวเนี่ยกว่าเชนเป็นมีตาสูงูจีตัวข้ายังมาปอเป็นหัตถ์มีจีมีตาสูมีตาสูขมยาลงมีตาสูอ่ะจีเลี้ยใจมั้งล่ะเป็นโน่นเอาไปเส้นมันเปียกหูเมาเป็นมีบ้าไม่รู้เส้นเชนี่มันพี่เตี้ยเนี่ยมาเลี้ยวเนี่ยหนามันเงี้ยเสียจิ้ว แต่เนี่ยนาเลวซาพี่มีมีเลยมาเจอในภายในนายอยู่เต็มไปเลยยาลูตาไอ้นาเตะพี่ชายเตะก็เลยใส่ลงมาคงเตะเดือดเลยเขาเลยดูไปใส่กางเลยใส่ผีเลยเลยซาในเสื้อไปไหมกูกูกูเนี่ยสาวตัวจานนี่แม่ตียาเลยซาเตะอุตนาไม่ก็เต็มมีตาสูเนี่ยเส้นพี่ยังจูซาผู้ด้วยก็จะไม่มาตัวโตเจ้าสิเลยตัวเท่ไม่ตัวเนี่ยจะไม่มาเนี่ยนานเนี่ยขนาดเราไม่ตาสูเลยแต่ไหนแต่เราเท่าไปไหมแต่พอเราอยากเลยมันตียาว่าอู้
เจ้าเนี่ยสักครั้งเจ้าลายเป็นยังไงด้วยเจ้าสาอามลูอามียาเช่นไรยาเช่นนี้ตียาเช่นนี้มาเข้ามาเนาะขมยาตีเอ็มละเป็นยังไงด้วยปารูเปลี่ยนยังไงอะไรไอ้หลามก้าวเนาะมาเป็นยังไงมาเสียบัวละเป้าสวยน่าละสวยเนี่ยเช็คให้ปู่ตัวน่าจีเอ๋สูบไปไหมแต่ยังเส้นเล็กเจ้าเนี่ยสาสวยมียาเจ้าอามันได้เจ้าลายไปมาแต่เมียน่าเลยเมลูเนี่ยปลาตัวเจ้า เจ้าดูว่ามีตาสูงเงินไปเลยไปยังไงด้วยขมยาใส่เสื้อเงี้ยนี่เจ้าไม่มาเลยใส่เช้าตามมาไม่เข้ากูเก๋เจ้าเปียโนมีทำไมใส่เอาหนังเนี่ยชี้เสบ้าไปยังไงด้วยอภิเดชไปพี่ตัวรามยาเต๋อจะเช็ดออกมาเงี้ยไม่ชีว่าละกูกูเย่เต๋อเก้าหูพักกับเจ้าเองเนี่ยเลี้ยจานี่อาจจะเก้าทุลงสู้สู้ช่วยนี่เลยเต๋อกูกูเปล่าเช็ดเช็ดกูกูว่าเต๋อเช็ดเจ้าเปล่าเปล่าเปล่าดีเนี่ยพี่เปียยาเต๋อตีไรเจ๋อเต๋อกูกูจะ พ่อพี่แค่ไม่มาเดียวตาพี่ไปตุสนาวพี่สิลูตากูกูว่าเอลเวดกูเช็ดเจ็บจะรับพี่ไหมกูกูเช็ดตาเสียงอะไรมามาอะคู่เลยมามาน่าเลยมามาไปพี่นี่มาแต่น่าเลยไรไปเป็นนั่งก็สู้เอาค่ะแค่อยากขลุ่มไปแต่กูกูไม่พี่ไรเช่นนี้กูกูเวกูพี่ถอดตัวเจนนั่นลูกมาคุยนายอุสุเวสิกาเลยพี่ไม่รู้ชื่อนี่อาจารย์แต่สิพี่อยากจะเอากูกูเชื่อเป็นกูชูมอไรเจ เขาเกี่ยวมาเป็นแต่เมียเช่นส่งที่น่าทางไปลุจิสุเจมาเอ๋นายจีมาเลยเจ้าชินิตรีสตีนไปกูสละจินเสพไปมาพิลุสามีอาบีน่าเสียมังรูปย่อใจเนี่ยอารมณ์กูนุสเคไว้นายจีมาเปลี่ยนส่งด้วยจามิโน